완전히 표정 살아났다. 자, 이제 편안한 자세로 앉아. 내가 노래할게. 어와 세상 언님네들 백년 영화가 그얼망고 속망산 본친 본님 영화 마다고 묻혔던가 인생의 희로애락 일장 충몽이 그 아닌가 서산의 해는 기고 남산의 산새들은 집을 찾아가더니 강원일시 동경호고 우기영화가 그얼만고 이 산여산 가서 칡뿌리로 요기하고 한책나무를 걸머 졌구나 우중충충 때려가니 방후장상이 짠거냐 예상 송진이 짠거구나 성처럼 성지